وأطلعني على سر قديم। অ খোদা, অনে অদ্দে অনর বন্ধু, গোফন যিন বেগ্গিন আঁর চোগর সামনে ওপেন গরি ফেলাইয়ো, ইন আঁই হই দি। হদ্দে বন্ধু ইয়া কেন? হই দে দিবে কেন? ন হই দে তুই উগ্গা আনি ন ফারো না। হদ্দে খোদা, উগ্গা মুলই লই উগ্গা তোলফা গেলে, ইবে 100-200 টিঁয়া ফায়। তই আঁর আরো যাত্তে ইবে রফ রফ বনিয়েরে আইস্যি, এত বড় শাহিনশাহ দরবারত, ইবেরে তোরা দি ফেলাইলে ইবে আর হন না, ইবেরে কিছু দি ফেলো না চাই। নবী সুয়ারি গরেদ্দে খোদারে। হদ্দে বা, আঁর বন্ধু হদ্দে তোঁয়ারে কিছু দিলে বলে তুই হইতে না। তোঁয়াত্তে কি লাগের এক্কিনে হঅ চাই? হদ্দে খোদা দিবে না, আঁত্তে যিয়ান লাগের ইয়ান দিবে না। হদ্দে আঁর বন্ধু যেত্তে হই ফেলাইয়ে দিবার লাই, তইলে মনে গরো ফাঁস অই গেইয়ে। সুবহানাল্লাহ হঅ না। নবী হই ফেলাইলে ইয়ান কি অই যাগই? দিয়ুম, কি লাগের হই ফেলো। হদ্দে খোদা তইলে আঁই এক্কান এক্কান সিরিয়াল গরি হইর, হঅ। অলি আল্লাহ অলর ভিতরে যে হনো উগ্গা প্রধান আছে না নাই? হদ্দে অলি আল্লাহ অলর প্রধান অইয়ে দে হুজুরে গাউসে পাক সাইয়েদনা আব্দুল কাদের জিলানী আল হাসানি ওয়াল হুসাইনি সাইয়্যিদ লিল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহু, বেলায়েতর সম্রাট। ইবে দুনিয়াত আইয়েরে বেলায়েতর সম্রাট অইয়ে দে ন। আল্লাহ ইবারে বানাইবার সমত রুহর জগতত বেলায়েতর সম্রাট বানাই ফেলাইয়ে। কেনে? উগ্গা হাদিস শরীফ হুনো। قالت عائشة الصديقة رضي الله تعالى عنها। আঁর মা আয়েশা সিদ্দিকা ফরমাদ্দে, উম্মাহাতুল মুমিনিন, আঁরার মা, মুমিন অলর মা, আল্লাহর নবীর বিবি বেগ্গুন মুমিন অলর মা। এতল্লা আদব গরি হন ফরিবো দে মা আয়েশা, মা খাদিজা, মা জাইনব বিনতে জাহাশ, মা সুফিয়া বিনতে হুইয়া। এইভাবে মা হন ফরিবো, মা, বেগ্গুনর মা, ইয়ান আদব, তাজিম। আল্লাহর রসুলর বিবি মা আয়েশা সিদ্দিকা হাদিস বয়ান গরেদ্দে, الأرواح جنود مجندة। আল্লাহ বলে রুহ বেগ্গিনরে একত্তরে সৃষ্টি গরি ফেলাইয়ে, একত্তরে। আদম আলাইহিস সালাম বেগ্গুনর আগে, বেগ্গুনর আগে হদ্দে আদমর রুহ ন শুধু, কিয়ামত ফইজ্জন্ত যেদ্দিগিন রুহ আইবো, অনরও গরদি, আঁরও গরদি, সদর সাবর গরদি, যেদ্দিগিন রুহ দুনিয়াত আইবো, সমস্ত রুহ বেগ্গিন একসাথে তৈয়ার গরিয়েরে এক্কান জগতর মইধ্যে রাইক্যি, ইয়ানরে বুড়ো বুড়ি হয় দে রুহর জগত। কির জগত? এরে আরবিত হয় দে আলমে আরওয়াহ। রুহ, আলমে আরওয়াহ। রুহর জগত, রুহ বেগ্গিন একসাথে সৃষ্টি গরিয়েরে এডে আল্লাহ রাইক্যে দে, হদ্দে এলোমেলো গরি ন রাকে, جنود مجندة। জুনুদ শব্দর অর্থ জুনদুনর বহুবচন, মিলিটারি, পুলিশ, অর্থাৎ যিগুন ট্রেনিং দে, এগুনরে লস্কর হয়, লস্কর, জুনদুন, লস্কর। হদ্দে এই মিলিটারি অলে ট্রেনিং দে দে, পুলিশ অলে ট্রেনিং দে দে, অনরা চাইয়ো, ইতারা 1 ইঞ্চি বেশকম নাই, বুইজ্জা অইলে 1 ইঞ্চি বেশকম নাই, এডিল্লা সারিবদ্ধ গরি থিয়ে। হদ্দে এডিল্লা রুহ বেগ্গিনরে সারিবদ্ধ গরি ফেলাইয়ে। হদ্দে তো এই নবী অলর রুহ, এই নবী অলর রুহ, এই সিদ্দিক অলর রুহ, ইন শহীদ অলর রুহ, ইন খলিল অলর রুহ, ইন কুতুব অলর রুহ, আবদাল অলর রুহ, গৌস অলর রুহ, ইন আলেম অলর রুহ, হাফেজ অলর রুহ, আজি সাবর রুহ, সুই সাবর রুহ, সদর সাবর রুহ, এইভাবে রুহ বেক্কিনরে কাতারবন্দি গরিয়েরে রাইক্যে আল্লাহর। বড় গরি হঅ, সুবহানাল্লাহ। তে বেগ্গুন দেকেদ্দে, আঁরার মসজিদর ইমাম সাব যেত্তে বেগ্গুনর মাঝখানদি যাইয়েরে আগদি থিয়ে, ইমাম সাব তার হনো কাতার নাই। ওবা, ইমাম সাবত্তে কাতার আছে না? নাই। ইয়ান একা একা। ইবা ইমাম দে এতল্লা ইবার পোস্ট আলিদা। হদ্দে এই এডিল্লা ইমামতির ফোস্টত এক্কান রুহ দেহা যার, বেয়াগ্গুনর মাঝখানদি আগদি এক্কান রুহ দেহা যার, ইয়ানত্তু হনো হতা নাই। রুহ ইয়ান বেয়াগ্গুনত্তুন বড়, ইয়ান দেখতে রুহ টানের, ইয়ানে রুহ টানের। তই আঁরা উগ্গোরে উগ্গো হইদ্দে ভাই চলো, এত সুন্দর রুহ মুবারক ইয়ান হার, ফরিচয় গরি আইগই। যেত্তে বলে যাইয়েরে ফরিচয় গইজ্জে, এডিল্লা গরি মোলাকাত অইয়্যে, তহন ফরিচয় অই ফাইল্লে দে সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নবী আখেরুজ জামানর রুহ মুবারক। সুবহানাল্লাহ। ফরিচয় গরি ফেলি। ইয়ান আঁর নুরুন নবীর রুহ মুবারক। হদ্দে এডিল্লা কাতারত্তুন নেলি, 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 নেলি যারা যাইয়েরে ফরিচয় গইজ্জে, এডে আঁর নবীর লই। হাদিস শরীফ মেশকাতত আছে, وما تعارف منها ائتلف। এডে যারা এডিল্লা ফরিচয় গরি ফেলাইয়্যে, ইতারাত্তু দুনিয়াত আইলে ইতারাত্তু মহব্বত বাড়ি যাইবো গই। নবী, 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 নবী গরিবো। নবী হইলে গম লাইবো, রসুল হইলে গম লাইবো। ওরে, ওরে, দরুদ শরীফ হইলে গম লাইবো, মিলাদ শরীফ হইলে গম লাইবো, নবীর নাম শুনতে হইলে গম লাইবো, আল্লাহু রব্বি মুহাম্মদ নবী হইলে গম লাইবো, জানাজার ফরে মোনাজাত ফোয়া লাইবো, 4 দিনে চালিশে গম লাইবো, ছায়া লুডি গম লাইবো, কবর তলকিন গম লাইবো, কবর জিয়ারত গম লাইবো, ইন বেয়াগ্গিন গম লাগিব দে, হাত্তে জানো নি? জেনারেটর দিবো। হ্যাঁ। মাইকওয়ালা, ভাই, মাইকওয়ালা। আচ্ছা, এই সুযোগত আঁর বাজি তারারে এক্কান সামনর মিক্কা অনুরোধ গরতে, জাগা নাই দিবলে। যদি মেহেরবানি অয়, এক্কেনে খোয়াইশ গরি লর। অসুবিধা অইতো ন। অনে গরম গইজ্জন দিয়ান ছাড়ি দিলেও, আর জনে গরম গইজ্জে দিয়ান অনত্তুন তলদি যাইবো। কেন আই ফেলো, আই, সামনর মিক্কা আই ফেলো বাবা। দেইক্কো নি? জোয়ান অল একবারে ন লরের, বুড়ো বুড়ি লরের দে। জোয়ান অল একবারে ন লরের। আইয়ো বাজি, হরকতে বরকত, হরকতে বরকত। আইয়ো কা সামনর মিক্কা এক্কানা ঘন গরি বই তো। আইয়ো না কা সামনর মিক্কা আইয়ো। কা দরুদ শরীফ পড়ো, সালাতুন ইয়া। আইয়ো না, এবার কি হইতাম চাইলাম? এই যারা নুরুন নবীর লই ফরিচয় গইজ্জে, রুহর জগত, ইতারা দুনিয়াত আইলে নবী মার্কা অইবো, নবীর ফক্কা বেয়াগ্গিন ভালা লাগে। আর হদুন বলুয়া কাতারর মাঝে গাইট্টে গরি থিয়াই লই ন যার, ফরিচয় গরিবেল্লাই ন যার, গাইট্টে গরে। তা হাদিস শরীফে হদ্দে, وما تناكر منها। হাদিস ইবা রেওয়ায়েত গইজ্জে দে হযরত মা আয়েশা ওয়া, যিবা মাইয়াফুয়া অলর মাঝে 1 নম্বর রাবি, সম্মিলিত মেধা তালিকার 2 নম্বর রাবি। মাইয়াফুয়া মরদফুয়ার ভিতরে 2 নম্বর। সাইয়েদিনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা 1 নম্বর। আর মাইয়াফুয়া অলর ভিতরে 1 নম্বর মুহাদ্দিস, রাবি হাদিস, আঁর মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা। হদ্দে, وما تناكر منها। যারা গাইট্টে গইজ্জে, কাতার ভিতরত্তুন ন যায়, কাতারত্তুন নেলি ন যায়, গাইট্টে গইজ্জে। হদ্দে اختلف। ইতারা দুনিয়াত আইলে এখতেলাফ গরিবো। মিলাদ হড়ে ফাইলে, কিয়াম হড়ে ফাইলে, দরুদ সালাম হড়ে ফাইলে, পীর মুর্শিদ হড়ে ফাইলে, ওরস ফাতিহা হড়ে ফাইলে, 4 দিনে চালিশা হড়ে ফাইলে, ছায়া লুডি হড়ে ফাইলে, এ হড়ে ফাইলে, হড়ে ফাইলে হতে হতে বইন ফুতুর নুনুর চালা ফানিত ফরি জোলাই গিয়ে। উদা হড়ে ফাইয়্যে, হড়ে ফাইয়্যে, হড়ে ফাইয়্যে গরে দে। হদ্দে এই তেং কহ, হদ্দে ইতে জানা হইলে দে, ইতে আঁর নবীর লই ফরিচয় গরি ন ফারে রুহর জগত। ইতে হন হইলে? আরো ডঁর গরি হ। যারাত্তে মিলাদ গম লাগে, কিয়াম গম লাগে, দরুদ গম লাগে, পীর মুর্শিদ গম লাগে, ইন অইয়্যে দে সান হইলে। ইন হন হইলে? বর হইলে রি, বর হইলে, সান হইলে। অনরা সান হইলে দে, দুনিয়াও সুন্দর, আখেরাতও সুন্দর। দুনিয়াও সুন্দর, ও বুড়ো। বাজান, ইক্কা ন যাইয়ো, ইক্কা আইয়ো। এডে বউত জাগা বা। ইন্দি এক্কা সেট্টা ফারি বইয়ো না। এডে মেডির মেডি ঠান্ডা উডিবো। ইন্দি আইয়ো, ইন্দি আইয়ো। এডে বউত জাগা। এডে বউত জাগা। ও এবার এক্কা ধরিয়েরে তুলি দে তো। অনে? কেনি দি তুলি দে তো। আইস্তে কইতে, আইস্তে কইতে। আরে। আল্লাহ কবুল করুক। কি দুরূদ শরীফ পড়ো, সালাতুন ইয়া। তইলে অনরা মিলাদে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন আইয়্যে, প্রতিটি সুন্নি ফাড়ায় ফাড়ায় আঁর নূর নবীর ওরস অর না নঅর? মাইয়াফোয়া মরতফোয়া বেয়াগ্গুন খুশি অয় না? উদো হাইয়েরে খুশি অয় দে ন। এদিনের সৌন্দর্য উপভোগ গরে দে, মনে অয় দে এই ফাড়ার মইধ্যে আজিয়া ঈদ ফরব। ফজর লগত বিজলি বাত্তি জ্বালার চারিওদি সুন্দর লাগে। ওয়াবি ফাড়া দি চান ইয়ান উইল্যে না? মিলাদুন নবীর চান ইয়ান ওয়াবি ফাড়া উইল্যে না? ন উইল্যে। গাউসে পাকর চান ইয়ান ন উইল্যে। হ্যাঁ, উদো উইল্যে দে এক্কান, রোজার গান। ইন খেয়াল রাইক্কন, ইমানদার হারে হয়, বেইমান হারে হয়। তো অনরাত্তে বাছি বুছি চলন ফরিবো। যেইউনে নবীর মিলাদরে দেইন ন ফারে, নবীর মিলাদুন নবীর গোস্তরে শুয়রর গোস্ত হয়, যেইউনে নবীর মিলাদুন নবীরে ফায়খানা হয়, এড়ে কমবখত মলউন, ইনর মাইয়াফোয়া তোয়াই ফেড়াইয়েরে ঘর দুয়ার ন আনিবে। এবং চাই চিতি অনরার মাইয়াফোয়াইন ইতারারে বিয়া ন দিবে। আঁর ইমাম শেরে বাংলা কেবলা কাবা এড়িল্যা আত দিয়েরে বলে 11 আনা তার তোলাইতো। ইনরে মাইয়াফোয়া ন দিবি নি হঅ, ইনরে মাইয়াফোয়া ঘর দুয়ার ন আনিবি নি হঅ, ইনরে ফথে ঘাটে সালাম ন দিবি নি হঅ, ঈদ্দে ফিতরা ন দিবি নি হঅ, কুরবানির চামড়া ন দিবি নি হঅ। খামোখা কিছু গরি ন ফাইল্যেও আঁডিবার সমত ইতে ছায়া বেড়াই বেড়াই উড়ি দিবি নি হঅ। ইন আঁর ইমাম শেরে বাংলা কেবলা কাবার আকিদা। এড়িল্যা আকিদা লইয়েরে যাইতে অইলে অলি অই গিয়ে মনে গরিবা, অলি অই গিয়ে, অলি। অলি এড়ে হোয়ালর লেখা তন গইত্তো না, অলি অই গিয়ে। এড়ে নেককার মানুষ বউত বইস্যে। হন অলি অই গিয়ে, ইবা হই ন ফারে। সারা জিন্দেগি ভর নবীরে ভালাবাসতে বাসতে অলি অই গিয়ে দে, ইবা হই ন ফারে, অলি অই গিয়ে। নবীর দরুদ শরীফ ফরি ফরি অলি অইতে। নবীর প্রেম ভালোবাসা দি অলি অইতে। অলি আল্লাহর সোহবত যাইয়েরে অলি অইতে। ইন তো অলি নাই। চাই ওয়াবি অলে গোটা দুনিয়াত যেগিন ওয়াবি ফাড়া আছে, উগ্গো মাজার আছে না? বরঞ্চ আঁরারে মাজার পূজারি হয়। আঁরারে কি হয়? আচ্ছা, দুরুয়া মাইত্তো না, আঁরারে কি হয়? তা আঁরা পূজা গরি নাকি? তে ওয়াবি অলর গালেদি পূজা শব্দ কা বাইর অয়? এক্কানা পূজা শব্দ কা বাইর অয়? ওই বাঁশখালী। এই চরকানাই মুলই আইছিল, মুফতি আইছিল, বাড়ি চরকানাই ফটিয়ে। আর বাঁশখালী, বৈলছড়ি, বরইতলি, মুক্তার বড় সিদ্দিকী, এমএলএ। এই দুনো জনে মিলি বাঁশখালী উড়াই ফেলা। در حقیقت بات ہوزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। খান বাহাদুর বদি আহমদ, খান বাহাদুর বদি আহমদ সাব, ইবা এমএলএ আছিল। ওই মেয়র মাহমুদুল ইসলামর বাপ। ইবা হদ্দে, আঁরা বাল দে, তোরা মুলই অলর গালদি যেন মনে হয় এন হঅ। আঁরার বাপদাদা 14 গুষ্টি ফাতিহা গইজ্জে, তোঁয়ারা আইয়েরে পূজা পূজা গরো। তে আঁরা তো বাল। উগ্গো মুলই সামনে হইত ফারিবা নি? হদ্দে, মুলই ইবা হন, হদ্দে ইবা আর হন, ইবা শেরে বাংলা। ইবা শেরে বাংলা। ফারিবা নি হই? ফাইজ্জুম, ফাইজ্জুম। ওয়াবি অল তো এনে গেড়ি বছরত কাবিল ফাইজ্জুম। এনো ব্রিজ দুয়ো দুই মিক্কেতে নাইলে এক্কুরে। দুষ খালি হইতা, হুন্ন তাবি, হুন্ন যাইবো। ঠিক না বেঠিক? এক্কুরে নন বাজি বুঝি থাইতো না, হুন্ন সরস, হুন্ন নিরুষ। নার গুড়া তুল্লো এক্কুরে। আচ্ছা না, হতা আচ্ছা। হতলে এই তো বৃহস্পতিবারে বৈলছড়ি স্কুলর মাঠর মধ্যে মোনাজারা। এই বিষয় ফাতিহা দরুদ। আইবে তো হতা ইস্যু। আইবা তো আইস্যো। আইসারে বাংলারে দাওয়াত দি ফেলে, দি ফেলে দাওয়াত। বুধবার দিন রাতিয়া, এমএলএ মানুষ তো, বাঁশখালীর মধ্যে রক্ত হইয়ে দিবে, জানে দে না? হদ্দে আজিয়া রাতিয়া তোরা একদল ওয়াবিও, একদল সুন্নিও। আঁরে এক্কানা বুঝো চাই, হালিয়া তোরা ফারিবি নে ন ফারিবি, শেরে বাংলার লয় আঁই কিনি চাই। মোনাজারা গর তোরা, তোরা ওয়াবি সুন্নি মোনাজারা গর। ইতারারে একদল সুন্নি বানাই দিয়ে দিরি। আরে মোনাজারা গত্তে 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 কিছুক্ষণ বাদে সুন্নি অল জিতি গিয়ে, ওয়াবি অল লড়ি গিয়ে। তে এমএলএ হদ্দে, আহা, হালিয়া বাঁশখালীর মধ্যে রক্ত ছড়া বইব দেরি। হদ্দে কিয়া? হদ্দে খানিক্ষণর লাই সুন্নি অই দিতে ন ফারো। আজীবন সুন্নি শেরে বাংলার লয় ফারিবি নে? ইন এন মানুষ আছিল। আইজকাল মেম্বার হ, চেয়ারম্যান হ। হনিক্কা এডিল্যা সিরিয়াসলি থিয়াইয়েরে, হক নাহক ফরক ন গরে। তুঁইও বালা, আঁইও বালা, আঁত্তু ভোট লা দে। তুঁইও বালা, আঁইও বালা, আঁত্তু ভোট লা দে। আঁরার হুম্মা চৌধুরী দেখিলাম দে, 10-12আন মসজিদরে এক গরি, ইস্কুলর মাঠত হদি ইজন মসজিদ, মসজিদে মসজিদে ইজন নমাজ ফরন হদি মকরুহ। ঝড় ফরিলে ফরিত ফারিবে দে, অজুত থাকিলে ফরিত ফারিবে দে। এনে মসজিদে ইজন নমাজ ফরন মকরুহ। আঁই বড় বড় আলেমত্তুন হুনি, সুতরাং আঁরা 20-30খান মসজিদ এক্কানত অই, চলো আঁরা ইস্কুলর মাঠত, রানিহাটির ইস্কুলর মাঠত আঁরা জুমা, ঈদর নামাজ ফইজ্জুম। দেখো নে, উগ্গা চেয়ারম্যান অইলেও ইবার ভিতরে কি স্পিরিট? আঁরা তখন দেখি দি, বড় বড় আলেম অল এডে গিয়ে। আরে মানুষ আইয়্যে দে চারিমিক্কাত্তুন, নারায়ে তকবির দিয়েরে, উন্দারা দি, ও আইসক্রিম বিয়ারির উন্দারা গো দিল। এই আইসক্রিম বিয়ারির উন্দারা দি না, ঈদ উল ফিতর জিন্দাবাদ। তো ইন দ্বারা আলোকিত নয়। এই এডিল্যা রসুল আইস্তো দে সাহাবা অল লইয়েরে, ধরো ওয়াইবে বন্ধ গরো না। এডিল্যা আইস্তো দে রসুল সাহাবা অল লইয়েরে, ফাত্তরর উঅর ধরি ধরি, কাফেরর বেইফোয়া মরদফোয়া বেগ্গুন চাই থাইকতো। মুসলমান অলর সৌন্দর্য দেখি, ইয়াদখুলুনা আফওয়াজা, দলে দলে কলমা ফরি দিতো, বড় গরি হঅ, সুবহানাল্লাহ। উম্মি মানুষ অইলেও 12-13আন মসজিদরে এক্কানত গরি, বড় ইস্কুলর মাঠত, কলেজর মাঠত এদিন নমাজ ফরাই। আইজকাল আছে নাই? এনে মসজিদে মসজিদে ইমাম অলে ফরাইয়েরে যারগই, মসজিদে মসজিদে ফরাইয়েরে যারগই। এদিন নমাজ মসজিদত ফরান মকরুহ লিখি, বেলা ওজর। ঝড় বৃষ্টির কারণে মসজিদত ফইত্তো কইতো। নইলে মাঠত ফইত্তো কইতো। দেখো নি? এই বুড়ো বুড়ি অলে কি সুন্দর কথা কয়। ফারত কইতো। আইজকাল নাই। আইজকাল বেগ্গুন ডর। বেগ্গুন ডর। মুলইও মনে গরে দে আঁই গেলে আঁরে কেন খুতবা ফইত্তো দিতো ন ফাল্লা। আঁই হুবিও কইবো দে আঁই গেলে আঁরে কেন কিয়াম মিলাদ দিতো ন ফাল্লা। নিজে নিজে ডর বেগ্গুন। শরীয়তর ফতোয়া তো অইন্য বর নাই। হুজুর, রসুলে পাক সাহাবে লাউলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ভালোবাসিত ফারন, হিংসা গরন, ইয়ান তকদিরর ফয়সালা। যারা রুহর জগতর নবীর লগে ফরিচয় গইজ্জে, ইতারা নবীরে ভালোবাসছে, যারা রুহর জগত নবীরে হিংসা গইজ্জে, ইতারা দুনিয়াত আইয়েরে এখতেলাফ গরিবো, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ হডে ফাইলে, উরুস হডে ফাইলে, ফাতিহা হডে ফাইলে, সাইদিনা চাল্লিশা হডে ফাইলে, ইন হইবো দে হন, ওই যারা হইলে, যে রসুলুল্লাহ ফরিচয় গরি ন ফারে। তো অনরা বেগ্গুন বড় হইলে, অনরা বড় হইলে। ফরিচয়র পর্ব শেষ। ফরিচয় ফুরুইয়ে। রুহ হুজুর উগ্গান আছে। হঠাৎ গরি আরেক্কান রুহ আইয়েরে বলে, এই স্পিকার দুনুয়া যেডিল্যা, এডিল্যা বরাবর গরি থিয়ে। এনে, এনে। ইতারা বেগ্গুন খাতারত আছে। হদে কিরে, কিরে? এতক্ষণ রুহ দেখিলাম দে এক্কান। ইয়া দেখি দে দুইয়ান। চাইর। চাইরে আগর রুহ মুবারক ইতারা চিনের। ইয়ানে নোয়াজ ইয়ান আইয়েরে তি ডাকো দি, ইয়ানর ফিছদি, ইয়ান দি ধরিয়েরে, এক খাতার, দুই খাতার, তিন খাতার, চাইর খাতার ফিছে নামাই দিল। ইয়ান আবার আইয়েরে ডাকো দিতে। এভাবে তিনবার নামাই, তিনবার আইয়েরে তি। হদ্দে বা কিরে, তোঁয়ারে আঁই তিনবার ধরি নামাই দিলাম চাইর কাতার ফিছে, তুমি বারবার আঁর ঢাকদি আইয়েরে থিয় দে কিল্লাই? এত্তে বলে আত দুনুয়ান জোর গরি, জবান ছুটি গেইয়ে, সৈয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ। হুজুর, আঁই ইচ্ছে গরি অনর ফাশদি থিয়াই দি ন। বেয়াদবির নিয়তে অনর ফাশদি থিয়াই দি ন। লামকানর খোদা আঁরে অর্ডার গইজ্জে যে অনর ফাশদি আইয়েরে, অনর লয় বাজিয়েরে থিয়াইবাল্লাই। তইলে রুহর জগতত হুজুর গাউসে পাক ইবা নবীরে চিনে না ন চিনে? তইলে এডে আদব গইজ্জে না ন গরে? আদব গরনর হারনে নবী বলে ডোঁয়া মেলি দি হদ্দে, আইয়ো, আঁর সিনার লয় এক্কিনি বাজো। তোঁয়াত্তে ক্ষমতা আছে আঁর ঢাকদি থিয়াইবাল্লাই। কিয়া জানো? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই ইমাম অলি আল্লাহ অলর, আর আঁই নবী অলর ইমাম। সুতরাং দুনুয়া ইমামরে আজিয়া কোটি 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 রুহর জগতরে ফরিচয় গরাই দিবাল্লাই খোদায় আঁর ঢাকদি আইয়েরে তোঁয়ারে থিয়া গইত্তো হইয়ে। হদ্দে বা, আঁই তোঁয়ারে নামাই দিয়ি দে, এডে এক্কান হেকমত আছে। হদ্দে হুজুর, কি হেকমত? হদ্দে বা, তইলে উনো, আঁই হইতি থাকি, আঁই দুনিয়াত যাইয়ুম। এই চঅ, রুহর জগতত থাকতে দুনিয়াত কিরবি নবী হই ফেলার। সুবহানাল্লাহ হঅ না। আচ্ছা, যিবা রুহর জগতত থাকতে দুনিয়ার হতা হইত ফারে, ইবা দুনিয়াত আইয়েরে কবরর হতা হইত ন ফারে? হদ্দে বা, আঁই দুনিয়াত যাইয়ুম। দেইক্কুম দে বেগ্গুন খোদার বিরুদ্ধে, যে খোদায় এত সুন্দর শরীর দিয়ে, চোখ দিয়ে, কান দিয়ে, জিব্বা দিয়ে, এত সুন্দর এক্কান বডি দিয়ে, ওই খোদারে বেগ্গুন ভুলি গিয়ে গই। কে গাছ পূজা গরিবো, কে বাঁশ পূজা গরিবো, কে ফাত্তর পূজা গরিবো, কে সূর্য পূজা গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হঅর, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা ফাতা পূজা গরিবো। তখন আঁই সাহস গরি একজন নামি যাইয়ুম দে মাঢত, উগ্গা খোদার ফরিচয় দিবাল্লাই। ফরিচয় দিতে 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 আঁরে বউত নির্যাতন গরিবো। আঁরে নামাজ ফইত্তাম গেলে উডর বারাল তুলি দি নিয়া জাম গরি দিবো। আঁরে ফিছদিত্তুন ফাত্তর মারিবো। ডঁর ডঁর গাত গরি এডে কেডা দিয়েরিবো। ওরে আঁই যুদ্ধর ময়দানত গেলে ফেডর ভুকে ফাত্তর বাইন্দুম। এডিল্লা হষ্ট স্বীকার গইত্তে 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 আঁর 63 বছর হায়াত আঁই দুনিয়াত থাইক্কুম। এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম দে। আঁই মক্কা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মদিনা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মিনা, মুজদালিফা, আরাফা, ওরে আঁই বেগ্গিন মুসলমানর দখলত দি ফেলাইয়ুম, মুজদালিফা বেগ্গিন মুসলমানর দখলত দিয়ুম। সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দি, 63 বছর হায়াত অইলে আঁই আস্তে গরি দুনিয়াত্তুন ফর্দা অই যাইয়ুম। সুবহানাল্লাহ। রুহর জগতত থাকতে দুনিয়ার বেগ্গিন নবী হই ফেলাইত ফারে। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম গই, তখন 30 বছর ফইজ্জন্ত ইসলাম বড় সুন্দর চলিবো। আঁই যেভাবে দি আইস্যি, এইভাবে ইসলাম সুন্দর চলিবো 30 বছর। সিদ্দিক আকবরর জমানা, ফারুক আজমর জমানা, ওসমান জিন্নুরাইনর জমানা, মাওলা আলী শেরে খোদার জমানা ফইজ্জন্ত সুন্দর ইসলাম চলিবো। 30 বছর বাদে ইসলামর ভিতরে বেরামে ধরিবো, গুনে ধরিবো। গুনে যেন গাছরে হাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলায়, এডিল্লা ইসলামরে বেরামে ধরিয়েরে ইসলামরে হাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলাইবো। এনকি 400 বছরর মাথাত যাইয়েরে ইসলাম মক্কা শরীফত্তুন আরা গরি বাইর অই যাইবো গই, মদিনা শরীফত্তুন আরা গরি বাইর অই যাইবো গই, বাইর অইয়েরে ইরাকর জমিনত যাইবো, ইরাকর গলি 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 গিয়ে আঁড়িবো দে, এন উগ্গা ব্যক্তি হনো ফাইয়ুম না। আঁরা আঁট্টু হাই ফরি যাইবার টাইম অইয়ে দে, আঁরা ইসলাম আঁট্টু হাই জমিনত ফরি যাইবার টাইম অইয়ে দে। এদ্দুরত আঁরারে আবার তুলি দিবার লাই, আঁরারে আবার জিন্দা গরি দিবার লাই উগ্গা মানুষ ফাইয়ুম না। যেত্তে বলে তোয়াইবো, তোয়াতে তোয়াতে আতিক্কা গিলান শহরর মইধ্যে, ওরে রমজান শরীফর ফইল্লার রাতিয়া, আঁর খোদায় তোঁয়ারে আবু মুসা সালেহ জঙ্গির ঘরদি, উম্মুল খায়র ফাতেমার ঘরদি, রমজানর ফইল্লার তারিখত তোঁয়ারে গিলান শহরত যেত্তে ফাটাই দিবো। তুঁই বলে যাই মাত্র মার দুধ হাইয়েরে রোজা রাখি দিবা দে, আজইন্নে আবার মার দুধ দিয়েরে ইফতার গরিবা। এডিল্লা 30 দিন 30 রোজা মার দুধ দি রাখিবা, মার দুধ হাইয়েরে সেহরি অইবো দে মার দুধ, ইফতার গরিবা দে মার দুধ দি। তোঁয়ার এই 30 দিনর জিন্দা কেরামত দেখি মানুষ আশ্চর্য অইবো দে, লেদা বাছা কেনে রোজা ফালন গরে, মার দুধ হাইয়েরে সেহরি, মার দুধ দিয়েরে ইফতার। তোঁয়ার এই জিন্দা কেরামত দেখি লক্ষ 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 ইহুদি নাসারা মুসলমান অই যাইবো গই, বড় গরি হঅ সুবহানাল্লাহ। তার মানে তুঁই দুনিয়াত যনর ফোঁয়ারে ফোঁয়ারে ইসলাম জিন্দা অই যাইবো। মরি গেইয়ে দে ইসলাম ইন কি অই যাইবো? এতাল্লাই আঁই তোঁয়ার নাম দিয়ুম দে মহিউদ্দিন। তোঁয়ার নাম দিয়ুম দে কি? মহিউদ্দিন। আর এডে রুহর জগতত তোঁয়ার নাম অইয়ে দে মহিউদ্দিন। আর দুনিয়ার মইধ্যে গেলে তোঁয়ার নাম অইবো দে আব্দুল কাদের। দুনিয়াত গেলে তোঁয়ার নাম কি অইবো? আর এডে এই জগতর মইধ্যে তুঁই মহিউদ্দিন। বড় গরি হঅ সুবহানাল্লাহ। ইন বড় আধ্যাত্মিক জগতর কথা। ইন আগাছা কিতাব তোয়াইলেও ফাইতা ন। ইন হউগ্গো কিতাবর এক্কানত গরি, অলি আল্লাহর নজর অইলে ইন বেগ্গিন গুছাইত ফারে, নইলে সহজে গুছাইত ন ফারে। ওয়াবি ইন জীবনত হইবো না? হইয়ে না হনো? খালি হবে দে, নামাজ ফরো, রোজা রাখো, পয়সা করি দিলে ধরো। ইন ছাড়া ইন কোনোদিন হইতো ন। ইন হইলে মাইনষর মরা রুহ জিন্দা অয়। কি হইতাম চাইর? তই বা, আঁই তোঁয়ারে তাল্লাই চাইর কাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে যাইতাম হই দিবো। চাইর কাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে দুনিয়াত যাইতাম হই দিবো। সুবহানাল্লাহ। আচ্ছা হুজুর, আঁই মানি লই। আঁর দ্বারা ইসলাম জিন্দা অইবো। হদো। আঁই মানি লই হুজুর। তো ইসলাম আঁর দ্বারা জিন্দা অইলে ইসলামর ফায়দা অইবো। হদো। হুজুর, আঁর কি ফায়দা অইবো? আঁই তো কি সুন্দর এক্কান পজিশন ফাই। সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নুরুন নবীর ফাশে এক্কান জাগা ফাই। হুজুর, আঁই এদ্দুর ফিছে গেলে গই, আর হতো জাগা ইয়ান ফাই। অনে আঁরে ওয়াদা দিয়ো, আর হনো সমত এডিল্লা ঢাক দি আনিবা বুলি ওয়াদা দিয়ো। তইলে আঁই চাইর কাতার ন, প্রয়োজনে আষ্ট কাতার ফিছে দি যাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। অলি আল্লাহ অলে খুশি খুশি লই ফেলি জানি বেক্কে। হদে বা তইলে শুনো, এন এক্কান নিরঞ্জন জাগাত আঁই যাইয়ুম দে, এডে শুধু তোঁয়ারে নিয়ুম দে, এডে আর কিয়ারে নিতাম ন। হুজুর, জাগা ইয়ানর নাম হঅ। হদে আঁই যেত্তে দুনিয়াত যাইয়ুম, আঁই ইসলাম প্রচার গইত্তে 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 আঁরে মারিবো দে, আঁরে রক্তাক্ত গরি দিবো। মক্কাবাসী অলে হষ্ট দিবো। আঁই শেষ প্রান্তে মক্কা ছাড়িয়েরে তাইফর জমিনত যাইয়ুম ইসলাম প্রচার গরিবার লাই। এডে আঁরে মারিয়েরে বেহুঁশ গরি দিবো, রক্তাক্ত গরি দিবো। তাইফর জমিনত্তুন মাইরধর হাইয়েরে গভীর রাতি আই যাইয়ুম। আইয়েরে বন্ধু বান্ধব থাকিবো দুই চাইরজন, ইতারারে আঁই ঘর দুয়ারে যাইতো গই হইয়ুম, তোঁয়ারা ঘরত যঅ গই, আঁই হডে যাইয়ুম, আঁই ঘর উজল চাইলেও আঁধার, বাআদি চাইলে আঁধার। আঁর ঘরদি আঁর বিবি খদিজা দুনিয়াত্তুন গেইয়ে গই। আঁই ঘরর উজু চাই ন ফারির। বাআদি গেলে আঁর চাচা আবু তালেব গেইয়ে গই। বাআদি চাই ন ফারির। সুতরাং আঁই আজিয়া আল্লাহর ঘরর চৌঠ ধরিয়েরে, আল্লাহর ঘরর লয় আঁর গাল্লান বাজাই দিয়েরে, বেড়া বেড়া হাইন্দুম দে। আল্লাহ, তুই আঁর হদিক্কিন ফরিক্কা লবি হ। তোর ফরিক্কা বেয়াক্কিন দিবার লাই রাজি আছি। বড় গরি হ, সুবহানাল্লাহ। সুবহানাল্লাহ। জিন্দাবাদ। আঁই হাইন্দুম। যহন আঁই আল্লাহর ঘর ধরিয়েরে হাইন্দুম, এই যে আজি সাব বলে, আল্লাহর ঘরত চৌঠ থাদ্দে, ইয়ান সুন্নতে রসুল। মেরাজর রাতিয়া বলে নবী আত দিয়েরে হাইন্দিল। এই আল্লাহর ঘরত চৌঠ আত দিয়েরে হাঁদে। হদে যে আল্লাহর ঘরত চৌঠ ধরি হাইন্দুম, আল্লাহত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। দেইখ্যন রুহর জগতত থাই নবী বিয়াগিন হইবিলা। আল্লাহত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। আল্লাহ তহন জিবরিলরে ডাক দি হইবো দে, জিবরিল, যা আসমানি জগৎ সাজাই ফেলা, অর্ডার দে, আসমানি জগৎ সাজাই ফেলা। আসমানি জগৎ সাজাই ফেলাইবো। জগৎ সাজাইয়েরে নবী অলরে আসমানর দুয়ারে দুয়ারে স্টেজ গরি দিবো। এবেলা ও জিবরিল বেহেস্তত যা, এত্তুন বোরাক লবি, এত্তুন ফোশাক লবি, যাইয়েরে আঁর বন্ধুরে গোসল দিয়াবি, গোসল দিয়াইয়েরে ফোশাক ফিনাবি, ফোশাক ফিনাইয়েরে আঁর বন্ধুরে বায়তুল মুকাদ্দাসদি ঘুরাইয়েরে ইমামতি, নবী অলর আগদি ইমামতি গরাবি। ইন বেয়াগ্গিন শেষ অইলে আসমানি জগত উজু লইয়া আবি। আস্তে আস্তে যিয়ানদি আইলি বোরাক আর আইস্তো ন, যিয়ানদি আইলি জিবরিল আর আইস্তো ন। ইত্তুন আল্লায় উগ্গা রফরফ ফাটাইবো আঁরে নিবেল্লাই খোদার আরশত। ও আঁই তোঁয়ারে ওয়াদা দিলাম দে, যেডে জিবরিল যাইতো ন, যেডে বোরাক যাইতো ন, এডে যে রফরফ যাইবো দে, ওই রফরফর পোস্ট ইয়ান আঁই খোদারে হইয়ুম দে, তুঁই আব্দুল কাদেররে দিবেল্লাই। তুঁই এদিন গিয়া রফরফ বনিবে, তুঁই আঁরে লইয়েরে খোদার আরশত যাইবে। আঁই হোয়ালর চোখ দিয়েরে খোদা চাইয়ুম, তোঁয়ারে রুহর জগতর বেলায়েতর চোখ দিয়েরে খোদা দেখাইয়ুম। এদিন তুঁই আঁর লয় উয়ার থাইবে। এবেলা খুশি অইয়ো না? হদ্দে হুজুর, আষ্ট কাতার ফিছে যাইতে হইলেও যাই। এই পজিশন আঁই যদি ফাইদ্দে অই, খোদা চাইবেল্লাই যাইবেল্লাই অনর উয়ারে, আঁই আষ্ট কাতার ফিছে যাইতে হইলে আর ফেরেশান অইতাম না। সুবহানাল্লাহ। আঁই কি হইতাম চাইলাম, আওয়াজ খেয়াল গরো, ঠিক আঁর নবী বলে, আঁর রসুল, এবেলা দুনিয়াত আইয়নর ফরে, আইজো গাউছে পাক রুহর জগতত দুনিয়াত আইয়নর ফরে, আঁর রসুল যেদিন মেরাজ শরীফত যার, এদিন্নে ওই রফরফর ইয়ত যেত্তে ফুঁইছ্যি, লম্বা ওয়াকিয়া, রফরফর ফিডির উঅর বইস্যি, আস্তে গরি রফরফে মিক্কে যার গই দি, ক্ষমতা, পাওয়ার হদিক্কিন। হদে একবারে মাত বল নাই। হুজুরে হয়দে, রফরফ ইবে এরিলে টানা টানের কো, হডে যার হইতে ন ফারে, ডর না লাগের, গুরো গুরো, ডর না লাগের। এন হইতে নবীয়ে আতিক্কে বলে উগ্গা ডাক দিয়ে, "উদনু মিন্নি, উদনু মিন্নি।" আওয়াজ ইবে বলে সিদ্দিক আকবরর। কিরে, কিরে? আঁর সিদ্দিক আকবর হত্তুন এডে? সিদ্দিক আকবরর কণ্ঠ উইন্যা মাত্র বলে নবীত্তে ডর ফাই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। আসলে এডে সিদ্দিক আকবর গেইয়ে দে ন। সিদ্দিক আকবর নবীরে ভালোবাসতে বাসতে, ভালোবাসতে বাসতে আল্লায় সিদ্দিকরে ভালোবাসি ফেলাইয়ে দে। সিদ্দিক আকবরর কণ্ঠ খোদার কুদরতর কণ্ঠ বনি গেইয়ে দে। যারা নবীরে ভালোবাসে, আল্লাহ ইবারে ভালোবাসে। মুলই বউত আছে, বেগ্গুন শেরে বাংলা অইত ফারিবো না? মুলই বউত আছে, বেগ্গুন আনোয়ারার কৃতি সন্তান। মুফতি নঈমী সাব অইত ফারিবো না? কিয়া? জিন্দেগি নবী নবী গরি হারাই ফেলাইয়ে দে। মুলই বউত। আশেকে রসুল তোয়াইলে বউত ফাইতা ন। আশেকে রসুল তোয়াইলে হাজারত উগ্গা ফাইবে দে মুলই বউত। এতাল্লাই যিন নবীর আশেক, ইন নবীর হাছে গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। রফরফি যারগই, নবীত্তুন ডর ভাইঙ্গি, সিদ্দিক আকবর আওয়াজ উইন্যে দে। এনে বলে, যাতে যাতে এন এক্কান সুন্দর স্টেজর গুরাত গিয়ে দে, স্টেজ ইয়ান সুন্দর দে, চোখ দিলে চোখ থাকে, চোখ হনো মিক্কা ন লরে। ইয়ান আল্লাহ, মাহবুব নবী আইবো দে, আরশর মাঝে স্টেজ সাজাইয়ে দে, স্টেজ। বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গরো, হদে ইয়ান দি যেত্তে ফুঁইচ্চে গই, রফরফে বিয়ে আস্তে গরি গর্দানা উঅর তলদি বাজাই দিয়ে। হদে কিয়া? হদে এই স্টেজ ইয়ান তো আঁল্লাই ন, আঁর মুনিবুল্লাই, আঁর মুনিব উডিবো দে ইয়ানত আঁই কেন উইট্টুম? অবু বেয়াদবি অইবো, আঁই উইট্টাম ন। সুবহানাল্লাহ হঅ না। আজকাল বউত ফীরর তো বউত মুরিদ আছে, কিন্তু ফীরর সম্মান ইয়ান নাই। ফীর উডিবার আগে মুরিদ উডিয়েরে স্টেজ ফুরাইতে অয়, ঠিক না বেঠিক? হঅ। আর মুলই বালি কিনকিনি মারে। আমি যাবি। ইয়ান আর যা। না, এনে কিনকিনি মারে মুলই বালি। তাহলে হইদ্দে, গাউসে পাকর শিক্ষা লঅ, স্টেজ ইয়ান আঁর মুনিবুল্লাই, ইয়ান আঁল্লাই ন, আঁই উইট্টাম ন রে। আঁই তলদি গর্দানা বাজাই দিম। স্টেজর তলে বলে আস্তে গরি গর্দানা বাজাই দি। আর রসুল বলে এক্কান কদম স্টেজর রাইক্কি, আর এক্কান কদম আইজো গাউসে পাকর গর্দন শরীফর উঅর আছে, অর্থাৎ রফরফর গর্দন শরীফর উঅর আছে। এন সমত রসুল উইট্টি গিয়ে গই কিল্লাই, পা মোবারকত্তুন জুতা মোবারক খুলি ফেলাই ফেলাই ডাক দিয়ে দে, উঅরত্তুন আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর পা মোবারকত্তুন জুতা মোবারক ন খুইল্লুন। ও বন্ধু, আঁই খোদাত্তে মনে হদ্দে, আঁর বন্ধুর জুতার ছায়া দিয়েরে আরশরে দামি বানাইবাল্লাই। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ عالم۔ سب سے সরকার হযরত, ইবা কি নিয়ামত আছিল আঁরাল্লাই দেইক্কো নি? আল্লাহর পেয়ারা রসুলে হন্নান দি ফুঁছিলে, হডিল্লা শান বয়ান গরিবো। ইয়ান সরকার আলা হযরত বয়ান গরি ফেলাইয়ে। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ عالم ہمارا نبی۔ সুবহানাল্লাহ। খোদা, আচ্ছা খোদা, আঁরা জুতা লই ইস্তেমত লাইগ্গুম দে। তো সৈয়দনা মুসা কলিমুল্লাহ জুতা লইয়েরে তুর ফারত গেইল। অনে উগ্গা গেটগেটি দিলে। فاخلع نعليك يا موسى। ও মুসা, জুতা খুয়াই ফেলো। ইয়ান ওয়াদি মুকাদ্দাসা। তুলি দও, তুলি দও। তোরার মাহফিলে ডিস্টার্ব গরিবে। হতা লইছি। আ খোদা, মুসা কলিমুল্লাহ জলিল কদর পয়গম্বর। ইবা জুতা লইয়েরে তুর ফারত আইস্যে, অনে উগ্গা গেটগেটি দিয়ো। ও মুসা, জুতা খুয়াই ফেলো। ইন লইয়েরে তুর ফারত আইলে, আঁই তোঁয়ারে তৌরাত কিতাব দিতাম ন। স্পষ্ট গরি অনে হইয়ো, হদে হইতো। তা আজিয়া আঁরা জুতা লইয়েরে আরশত আইস্তো হইতে লাইগ্গুম দে। হদে বন্ধু, মুসা কলিমুল্লাহ জুতা যিন ঠেঙ্গত দিয়ে, এইন বানাই দিয়ে দুনিয়ার কারিগরে, ইন লইয়েরে যেত্তে দুনিয়াত আইস্যি, তলদি উঁড়র গু বাইজ্জে, ছঅলর গু বাইজ্জে। নাফাক অইয়ে দে হইলাম দে বন্ধু। আর আঁর বন্ধুরে যে সমস্ত জুতা মোবারক আজিয়া ফরিধান গরা গেইয়ে, এইন দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা। বেহেস্তত্তুন আঁর বন্ধুরে ফরিধান গরা গেইয়ে দে মেরাজর রাতিয়া। আঁর বন্ধুরে ফোশাক ফিন্দাই দিয়ে দে, ইবা মেরাজর ফোশাক, ইবা বেহেস্তি ফোশাক, জুতা মোবারক ইন বেহেস্তি। আঁর বন্ধুর গিন, এতাল্লা বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে বন্ধু, বড় গরি হঅ, সুবহানাল্লাহ। ইবা খোদার হডিল্যা বন্ধু আছিল। এন হইতে বলে হুজুরে আরেক্কান ফা মুবারক স্টেজে তুলি রফরফে হদ্দে, এলা আঁই বুতুন মিক্কা গলির গই। স্টেজর তলদি বুতুন মিক্কা গলির গই। হুজুর উডি গিয়ে স্টেজত। দেখিলাম দে, আঁই হাঁদর উঅর লইবার আগে এক ডইল্যা সুরত আছিল নবীত্তে। বোরাক উঅর আছিল দে এত্তে। আঁই রফরফর হাঁদর লইয়ে সুরত আর ডইল্যা। যেত্তে আরশত উডি গিয়ে গই, এত্তে নবীর সুরত আর ডইল্যা। অর্থাৎ রসুলত্তে এহন সুরত নাই, আত মুবারক নাই, ফা মুবারক নাই, শরীর মুবারক নাই। এবেলা দেখির দে নুরুন আলা নূর। এলা কি দেখির দে? জিবরিল আমিন বলা ওহী রাজ খুলা হ্যায়, জো শকল মুহাম্মদ কা ওহী নূর খুদা হ্যায়। বড় গরি হঅ সুবহানাল্লাহ। এবেলা দেখির দে নূর, আর সুরত নাই, আত মুবারক নাই, ফা মুবারক নাই, ঠেং মুবারক নাই, কিচ্ছু নাই। এলা আছে দে নূর। খোদায় চাইতে কি নূর? আরেক্কান নূর আইয়ের দে দেখির, দুইয়ান নূর এডিল্যা মুখোমুখি অদ্দে দেখির, মুখোমুখি অদ্দে দেখির, স্টেজর তলত থাইয়েরে দেখির দিয়া, দুইয়ান নূর এডিল্যা মুখোমুখি মুখোমুখি অর। যেত্তে দূর হাছে আইস্যে, আতিক্কা ডাক দিয়ে দে কি? সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনি আও আদনা। কোরআন শরীফে হদ্দে, কেন সুন্দর ঘটনা। আল্লাহর নবীর নূর এবং আল্লাহর নূর দুনুয়ান যেত্তে মুখোমুখি অইয়ে, কোরআন শরীফে হদ্দে, সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনি আও আদনা। একবারে এক্কান নূর লই আরেক্কান নূর ঠাস গরি মিলি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। শায়েরে হদ্দে, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا، واسطہ میں پردہ نہ تھی، نور علی نور۔ پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے، نور علی نور۔ বড় গরি হঅ না সুবহানাল্লাহ। কোরআনর লয়, হাদিসর লয়, ঘটনার লয়, শেরর লয়, বেগ্গিনি মিল আছে না? তো শিরিকর ফতোয়া দইন অলি এখড়ে গেল। সালাতুন ইয়া। আইয়ুন আঁরার ওয়াজ আছিল হড়ে, হুজুর গাউসে পাক রফরফে হদ্দে, আঁই স্টেজর ভিতর থাই চাই থাকি দে, দুইয়ান নূর দুই মিক্কাত্তুন আইয়েরে এক্কান এক্কান মিলি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। এলা চিনি ন ফারির দে, হন্ডদি খোদার নূর, হন্ডদি রসুলর নূর, চিনি ন ফারির। হন্নান নবীর নূর, হন্নান খোদার নূর। আঁত্তু চিনিবার ক্ষমতা নাই। হঠাৎ গরি চিনি ফেলাইলাম দে, আল্লাহ হই দিবি, হদ্দে বন্ধু, বন্ধু, ও বন্ধু, হদ্দে অনে রফরফ বানাইয়েরে উগ্গো লই আইস্যো দে, ইবা অইছো, স্টেজর ভিতরে চোখ দুনুয়া ফাগাই বাদা বাদা চোখ দি, আঁরা দুনুজনরে চাই রইয়ে। আইচ্ছা বন্ধু, ইবা এহন দুনিয়াত যাইয়েরে ইন বেগ্গিন হই ফেলাইবো নি? আঁরার রাজর হতা, বেদর হতা, গোফন হতা, ইন হনে হই ফেলাইবো নি? ইবা এবলা হল্লা নালা হদ্দে, দেখি যেত্তে ন হই চাইজ্জুম না। وأطلعني على سر قديمي وقلدني وأعطاني سؤالي. السلام نور چشم গাউসিয়া শরীফ, 11 শরীফ, 12 শরীফ ফরদে, এডে কসিদা ইউন আছে না নাই? এডে এত্তুন হইদ্দে উনো। ওই শের ইবে হইদ্দে। وأطلعني على سر قديم। ও খোদা, অনে অদ্দে অনর বন্ধু, গোফন যিন বেগ্গিন আঁর চোগর সামনে ওপেন গরি ফেলাইয়ো, ইন আঁই হই দি। হদে বন্ধু ইয়া কেন? হই দে দিবে কেন? ন হই দে তুই উগ্গা আনি ন ফারো না। হদে খোদা, উগ্গা মুলই লই উগ্গা তোলফা গেলে, ইবে 100-200 টিঁয়া ফায়। তই আঁরো যেত্তে ইবে রফ রফ বনিয়েরে আইস্যি, এত বড় শাহিনশাহ দরবারত, ইবেরে তোরা দি ফেলাইলে ইবে আর হন না, ইবেরে কিছু দি ফেলো না চাই। নবী সুয়ারি গরেদ্দে খোদারে ইয়া। হদে বা আঁর বন্ধু হদে তোঁয়ারে কিছু দিলে বলে তুই হইতে না। তোঁয়াত্তে কি লাগের এক্কিনি হঅ চাই? হদে খোদা দিবে না, আঁত্তে যিয়ান লাগের ইয়ান দিবে না। হদে আঁর বন্ধু যেত্তে হই ফেলাইয়ে দিবার লাই, তইলে মনে গরো ফাঁস অই গেইয়ে। সুবহানাল্লাহ হঅ না। নবী হই ফেলাইলে ইয়ান কি অই যাগই? দিয়ুম, কি লাগের হই ফেলো। হদে খোদা তইলে আঁই এক্কান এক্কান সিরিয়াল গরি হইর, হঅ। ও খোদা, আঁই অনর নবীর উম্মত দুনিয়ার মইধ্যে বসবাস গরিবো দে, অনর নবীর উম্মত ইতারা দুই ভাগ অইবো, এক ভাগ অইবো দে আঁর মুরিদ, আর এক ভাগ অইবো দে আঁর ভক্ত। হদুন আঁর মুরিদ অইবো আর হদুন কি অইবো? হদে আঁর মুরিদ অইবো দে হন্নুন জানো নি? যিন কাদেরিয়া তরিকাত সবক ফালন গরে, কাদেরিয়া তরিকাত। ইন বেগ্গুন আঁর মুরিদ। এতাল্লাই শাহেনশাহ শ্রীগুড়ির ওলাদে জামিয়ার মাঠত বায়াত গরনর ফরে হইদে, بھائیو، آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা বেগ্গুন আজিয়াত্তুন গাউস পাকর মুরিদ, আঁর মুরিদ ন, আঁই সাবের সাবর মুরিদ ন, তাহের সাবর মুরিদ ন, তৈয়ব সাবর মুরিদ ন, তোঁয়ারা বেগ্গুন গাউস পাকর মুরিদ। কাদেরিয়া তরিকাত যারা সবক ফালন গরে, বেগ্গুন গাউস পাকর। সুবহানাল্লাহ। আর যারা অইন্য অইন্য তরিকাত সবক ফালন গরে, মোজাদ্দেদি তরিকা আছে, বিভিন্ন তরিকা আছে। হদে তারা যারা সবক ফালন গরে, ইউন আঁরে মহব্বত গরিবো, এই আঁরে যিন মহব্বত গরিবো, ইউন অইবো দে আঁর ভক্ত, ইউন আঁর কি? ভক্ত, আশেক। আল্লাহরে আঁর ভক্ত এবং আঁর আশেক, আঁর মুরিদ দুনিয়াত বসবাস গইত্তো যাইয়েরে পেরেশানি পেরেশানি লাগের। ইয়ান হন ফারা? উত্তর হাজিগঞ্জ। ফারার নাম নেনি বা? টোনাগাজী বাড়ি। টোনাগাজীর বাড়ি। এই টোনাগাজীর বাড়ির যুবক যুবক ফলে আঁর সদর সাবর ধইজ্জে। হদে বদ্দা, আল্লাহ এনরে ধন দৌলত দিয়ে। আঁরাত্তে আর বাড়ি ঘর ভালা ন লাগে, পেরেশান লাগে। আঁরা এক্কানা বনভোজন খাইয়ুম। পিকনিকত যাইয়ুম। আনন্দ ভ্রমণ গইজ্জুম। অনে আঁরারে দুইয়ান গাড়ির টিয়া দেও। সদর সাব হদে আঁরা আইল্লে ফারিল্লে ফোয়া। ইন যে এক্কানা যাইতো সারবো। আচ্ছা যা, তোরা চিন্তা ন গরিস, গাড়ি দুইয়ানর টিয়া আঁই তোরারে দিয়ুম। হই ফেলি। ইতারা আল্লাহ দিলে হাজি ফারি তৈয়ার। গাড়ি আই গেইয়ে। এলা সাজি ফারি বেগ্গুন যারগই রাঙ্গামাটি, যারগই খাগড়াছড়ি, যেতে যাতে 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 রাঙ্গামাটি সাপছড়ির ফাআরর উঅরে উইট্টে গই গাড়ি। ওমা, হঠাৎ গরিয়েরে গাড়ি ব্রেক ফেল অই গিয়ে গই। ব্রেক ফেল অই যন মানে গাড়ির নিয়ন্ত্রণ হারাই ফেলাইবো। এহন গরি মারিলে গইজ্জেতে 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 4000 ফুট নিচে গেলে গই। গাড়ির ভুতরে আছে দে বেগ্গুন মরিয়েরে লাশ অই যাইবো গই। গাড়িও ভাঙ্গিয়েরে চুর চুর অই যাইবো গই। হদে যেই মুহূর্তে গাড়ি ব্রেক ফেল অই গেইয়ে, এই মুহূর্তে ভক্ত অথবা মুরিদ যে হনো একজনে যদি হদ্দে অয়, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, এডিল্লা আট্টানি দিলে, ও খুদা, বাগদাদর জমিনত্তুন বেলায়েতর হাত দুনুয়ান মেলা মাইজ্জুম দে, আঁই গাড়িয়ানরে অদে অদে থিয়া গরাই ফেলাইয়ুম দে, সাম্মর মিক্কা যাইতাম দিতাম ন, কিয়ারে মরিবাল্লাই দিতাম ন। আল্লাহ তুই এ ক্ষমতান আঁরে দিবা নি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। এ ক্ষমতান আঁরে দিবা নি হঅ। দেইক্কো নি? হদে আচ্ছা বা তুই হই দিম, বড় সুন্দর লাইগ্যে। আরেক্কা সামনে মিক্কা যাও। হদে খুদা, আটলান্টিক মহাসাগরর মাঝে জাহাজ এক্কান গেইয়ে গই। যাইতে যাইতে সেকান্দরর জরিব ফার অই গিয়ে। সেকান্দরর জরিব ফার অইলে এক আতে বলে ডাকে নি, এক আতে মানা গরে, এক আতে ডাকে, এক আতে মানা গরে। হদে এডে এই সেকান্দরর জরিবর বাদে ফানি দিয়ে, ইনত্তো ধারণ ক্ষমতা নাই, এক্কান কের ফরিলেও ডুবি যায়। আর সেকান্দরর জরিবর ভিতরে 12 তালা, 22 তালা জাহাজ ফইজ্জন্ত ভাসে না ন ভাসে? ভাসে। হদে এডে যাইয়েরে যেত্তে জাহাজ ফঁইছ্যে গই, এনে গলতে গুসামে, হু হু গরি হাঁদদ্দে। আতিক্কা উগ্গা ডাক দিয়ে, أغثني سيدي يا غوث الأعظم دستگیر। হদে খোদা, আঁই বাগদাদর জমিনত থাই আটলান্টিক মহাসাগরর মাঝে আত্তান মেলা মাইজ্জুম দে, ফুরা জাহাজ্জান টানি আনিয়েরে চট্টগ্রামর বন্দরত লই বাজাই দিবার ক্ষমতান দিবে নি খোদা। আল্লাহর রাগ, বুড়ো মানুষ, ওই ঘুম গেইয়ে দে চীন দেশর ফাআরত, বুড়ো মানুষ ঘুম গিয়ে গই, ঘুমর মাঝে লুঙ্গিয়ান উড়ি গিয়ে গই। বজি অল আঁড়িবার সমত ইবারে ব্যস্ত দেখিলি, খালি আঁশাআঁশি গরিবো, ফুড়োফুড়ি গরিবো। আল্লাহ, ইবা তো আঁরে ডাক দি ন ফারের, ইবা ঘুমত। কিন্তু তুঁই আঁরে দুয়া চোখ দিয়ো দে, আঁই বেয়াগ্গিন দেখি কিয়া? আঁরে এ চোগত এডিল্যা পাওয়ার দিয়ো দে। نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. سلام اے نور چشم আল্লাহ, এ বুড়ো মানুষ, ইবা আঁর মুরিদ অথবা আঁর ভক্ত। আঁই ইবার লুঙ্গিয়ান দোনো আতে টানি দিতাম। ইবা বজির হাছে শরম ন ফাইবার লাই। আল্লাহ, আঁই ইবার লুঙ্গিয়ান চীন দেশর ফাআরত এনগরি টানি দিতাম। আঁরে ক্ষমতা ইয়ান দিবে নি? বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, বুড়ো মানুষ, 90 বছর বয়স অইয়ে, সবক ফইত্তে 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 ফইত্তে, কিন্তু মউতর বিছানাত শতান আই গিয়ে দে, এই মানুষ্যারে বেইমান গরি দুনিয়াত্তুন ফাটাই দিবার লাই, বেইমান গরি বেশি হষ্ট দের। আঁই দেখির, সাকরাতত যদি মানুষ ইবা আঁরে তো ডাকি ন ফারের, অ খোদা, আঁই দুঁরি যাইয়েরে, এ শতানরে লড়াতে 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 বামসারা গরি দিয়েরে, বুড়ো মানুষর জবানত কলমা জারি গরি দিয়েরে, ইমানর সাথে বিদায় দিবার ক্ষমতান দিবে নি খোদা। খোদা বন্ধু, ইবা কি আইন্যো রে? এ দয়ার ভান্ডার হডে তোয়াই ফেলাইয়ে হঅ। ইবা উগ্গা রেলওয়ারি গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল, উগ্গা ভিডা ন তোয়াইল, এক দোয়ান জমিন ন তোয়াইল। ইবা বেয়াগ্গিন তোঁয়ার উম্মতল্লাই তোয়াদ্দে। এ দয়ার ভান্ডার হডে ফাইয়্যো হঅ, বড় গরি হঅ, সুবহানাল্লাহ। খোদা, আঁই আনি দিবে সখী, সখী, সখী মানি দানবীর। যেবা আনিলি, যেবা দেইলি তুঁই খোদাত্তে গোস্সা ফানি অই যাইবো। দানবীর অলে দান গইল্লে বলে খোদাত্তে গোস্সা ফানি অই যায়। আঁই বখিল ন আনি, বখিল ন আনি, দানবীর আনি দি। কা দুরূদ শরীফ পড়ো, সালাতুন ইয়া। অ খোদা, ইবা আঁই আনি দে তোয়াইয়েরে। হদে বা তুঁই যিন তোয়াইয়্যো, ইন আঁর হাছে বের হম। আঁই খোদাত্তে মনে হদ্দে, তোঁয়ারে আরো বাড়াই দিবার লাই। হদে খোদা দেও না চাই কি দিবে। হদে আজিয়াত্তুন তোঁয়ার জবান ইয়ান, আঁই খোদার কুদরতর জবান। সুবহানাল্লাহ ন হঅ না? তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। তোঁয়ার আত দোনুয়ান আঁই খোদার কুদরতর আত। তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যদি জবানে হদ্দো, ওবা, এই বছরর মধ্যে 2024 সালর ভিতরে যেতুগুন গর্ভজাত মা আছো, তোঁয়ারার ফেডর ভিতরে মাইয়াফোয়া আছে, মরদফোয়া আছে, কিন্তু আঁই আব্দুল কাদের জিলানী হইদ্দে, এই বছর হনো মাইয়াফোয়া আইতে ন, বেয়াগ্গুন মরদফোয়া আইবো দে। ও বন্ধু, তুঁই এডিল্যা হই ফেলাইলে অইবো। আঁই খোদায় ফেডর ভিতরে মাইয়াফোয়া আছে দে, ইবারেও মরদফোয়া গরি ফেলাইয়ুম দে, তোঁয়ার জবানর হারনে। তুঁই যদি হদ্দো, কটা বাজিব? দুরূদ শরীফ পড়ো, সালাতুন ইয়া। তুঁই যদি 2500 বছর আগে মরি গিয়ে দে, এডিল্যা কবরর ঢাকদি আঁডি যও, ও আহলে কবর অল আইয়ো, আঁর ফিছদি স্লোগান গরো। হদে বেগ্গুন কবরত্তুন তুলি ফেলাইলি, তোঁয়ার ফিছদি গাউসুল আজম, গাউসুল আজম স্লোগান দিলে, আঁই হইতাম ন দে, ওবা এদুগ্গুন মরা মানুষ কিল্লাই জিন্দা গরি ফেলাইয়ো? আজিয়েত্তুন তোঁয়ার জুবান ইয়ান আঁই খোদার কুদরতর জুবান। তোঁয়াত্তে কেয় ফোয়া তোয়াইলে তুঁই ফোয়া দি ফেলাইবে। কেয় ধন তোয়াইলে ধন দি ফেলাইবে। দৌলত তোয়াইলে দৌলত দিবে। বেরাম শেফা তোয়াইলে বেরাম শেফা গরি দিবে। তুঁই দিয়ন মানি আঁই খোদায় দিয়ন। এতাল্লাই অলি আল্লাহর জুবান ইয়ান বলে খোদার কুদরতর জুবান। এই বাড়ির মধ্যে আজি এত সুন্দর মিলাদ মাহফিলত আল্লাহ এই বাড়ির মধ্যে খাইরে বরকত দান গরো। প্রত্যেকর ভিডায় বাড়ি সোনার ঘর, সোনার বাড়ি গরি দও। বেগ্গুনর ধন দৌলতে ভরপুর গরি দও। হায়াতে তৈয়বা দান গরো। আল্লাহ আসমানি বালা, জমিনি বালা, হাওয়াই বালা, ঠাডার বালাত্তুন এলাকার মানুষ অলরে হেফাজত গরো। ওয়া, ইয়া নবী হনে হইবো দে? ইয়া নবী যিবা হইবো বেন্দি যাও, কানা যাও না। যাও, ইয়া নবী হও, ইয়া নবী, ইয়া নবী। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.